ถ้าออกก็คือถืกเลยแหละ ค่ะ ถ้าบ่ออกก็บ่ได้เสียหลาย เพราะว่าเลขปู่มันมีแค่นี้เอง มันบ่หลายโต บัดนี้ นั่นน่ะ พ่อก็หายหน้าหายตาไปดนเนาะ ครับ ทุกงวดแล้วพ่อมาตาม บ่ ไปทางใดแหน่ ออกหากินทางใด อพยพแล้วพ่อช่วงนี้ หนีคำพวกเขมร ครับ หนีตรงนี้ ก็นั่นแหละ พ่อยังว่า โอ้ยเนาะ เบิ่งแล้วยังว่าลูกเล็กเด็กแดงหอบ จักว่าสิเฮ็ดบาปกันไปฮอดไส ต่างคนก็ต่างทำมาหากิน จักสิไปสู้รบกันเฮ็ดหยัง ครับ เป็นตาดีตนเพิ่น บ่ได้หลับได้นอนก็มีลางคน ไผล่ะสิบ่ย้านตายเนาะ คนเฮา ค่ะ โดนๆ เพื่อสิเกิดนำเขามาได้ มันก็ยากลำบากพอแฮงเนาะ เกิดเป็นคนมาก็ยังลำบากอีก ลำบากในจิตในใจในร่างกายมันไคอยู่เด้ ลำบากนี้ เสียงดังๆ หึมพำหึมพำ อยากจะเฮ็ดจั่งใดก็ยังว่า บัดนี้ก็มานี่ตรงมาเลยบ่มื้อเช้า บ่ได้แวะหม่องใดหวา บ่ บ่ได้แวะ บ่ มาถึงพอดีเลยพ่อ ก็ว่าหนีกันไปแล้วนี่ว่า อพยพอยู่ตอนนี้พ่อ มาจากศูนย์อพยพเลย บ่ จ้ะ เขาบ่ทันได้เข้าบ้าน อยู่สู้ไป สู้ไปซะก่อน สภาเพิ่นก็ยังยกคือกัน ค่ะ ก็สิเลือกตั้งใหม่หั่นตั๊ว ครับ ก็ตามแนวทางโค้งสุดท้ายให้เอฟซีนะพ่อเนาะ เป็นจั่งใด ฝันดีแล้วครับผม ก็ฝัน ฝันอยู่ดอก ฝันดีอยู่ แต่มันสิจั่งใด ทีแรกนั่นพ่อเองนั่นพ่อว่าสิบอกกับบ่าวศักดิ์ว่าสิขอหยุดก่อนซั่นเด้ ครับ จักงวดสองงวดแหน่ว่าซั่น แต่ว่าพี่น้องก็ว่าถืกบ่ถืกมันก็ธรรมดาล่ะพ่อเอ้ย เพิ่นว่า แล้วผมให้บอกไปมันบ่ถืกจั่งซี้ หมู่เจ้าก็ยังคิดฮอดผมอยู่นะ คิดฮอดคือเก่า เพิ่นว่า 100 คนก็สิมีซังอยู่ดอกจัก 10 คนก็ถือว่ามันผ่านนั่นนะ ครับผม อยู่ไกลปานใดก็จ่มอยากมาเห็น นี่มามื้อเช้าก็หลายสุดนี่ก็มีแต่พวกบ่ทันเคยมา หลงทางก็มี คิดฮอดมาเห็นหน้า อันแล่นมาก็มาจอดพอดี เห็นเสื้อลายห้อยจำได้ เพิ่นว่า สิได้เปลี่ยนเสื้อใหม่ใส่อยู่ดอก จำตั้งแต่เสื้อลายโพด มาฝันอยู่ ฝันมื้อคืนนี่ ครับผม ฝันว่าเพิ่นมานั่งลง นั่งลงในดากรถพ่อนี่ ว่าป้ายรถมันก็มีแต่ดินติดโมน เพิ่นผัดเอามือ เพิ่นนั่งลงเว้ากัน เพิ่นเอามือไปเขียน ก็เห็นตัวเลขอยู่ เขาเขียนไว้น่ะ แต่บัดนี้เขาเขียนแล้ว เขาก็เว้ากันว่าเลขล่างนี่ หมอหนึ่งนั่นว่า กูว่ามันสิมี 8 มานะ 8 หยังบ่ทันฮู้เด้ เพิ่นว่า ให้กูไปเบิ่งในใบอยู่บ้านกูก่อน เพิ่นว่า เพิ่นเว้ากัน ครับ พ่อก็เลยบ่ทันหาญเว้าเลขล่าง แต่ว่าสามตัวบนนี่มันเห็นเขาเขียนชัดไว้อยู่ นี่นะ สามตัวบน สามตัวบน เขาเขียนใส่ป้ายทะเบียนรถ 465 หรือว่า 495 เลยนะพ่อเนาะ แม่น แต่ว่าเว้าเรื่องว่าพ่อเองมักน่ะ พ่อมักตัวใด พ่อมักตัวนี้แล้วนี่ 4 กับ 6 นี่ มัก 4 กับ 6 หางเดียวด้วยนะพ่อเนาะ งวดนี้ แต่ว่าเลขล่างนี่ ใจพ่อเองแม่นเพิ่นบ่ทันได้บอกชัดเจนกะ ที่พ่อมักนี่คือพ่อมัก 50 กับ 40 50 กับ 40 ก็สิมักเองเจ้าของนี่ พ่อฝันว่าคนน่ะมันเป็น เขาว่ามันตายไปแล้ว มันอุ้มบักพร้าวมาโยนให้พ่อนะ ก็สิว่า บักพร้าวหน่วยมันม่วนมันก็สิเป็น 0 ละว่า ครับ ก็เลยว่า จ้ะ บัดนี้มันโยนให้พ่อแล้ว มันว่า โอ้ย กูถือมาให้มึงจนเจ็บมือหมด มันว่า ผู้หญิงอุ้มมาให้ พ่อก็เลยว่า คันมันบ่ 40 ก็ 50 ตั๊ว พ่อก็เป็น 5 โยนมาได้รับเอา อ๋อ ตัวนี้ตัวต้นงวดเด้อ ตัวต้นงวด นี่ ต้นงวด ตัวงวดครับ เนี่ย ปู่เพิ่นเข้ามาให้ เพิ่นก็บ่ได้ว่าให้เลขใด เอามาคือทายบ่เห็นเลขไง นี่เด้ ตัวนี้ เห็นบ่ เห็นบ่ เห็นแล้ว เป็นนำโทรศัพท์ นี่ตัวนี้ เดี๋ยวพ่อสิเว้าให้เข้าใจ ห่าลางเทื่อพี่น้องสิบ่เข้าใจ ตัวนี้เพิ่นก็บ่ได้ว่าเขียนให้หวยมึงเด้อ หรือให้เลขมึงเด้อ เพิ่นก็บ่ได้ว่า เพราะว่าเพิ่นว่าเพิ่นเฮ็ดบ้านเลขที่เพิ่น นี่ ตัวนี้พ่อได้ไปเลยนี่ ไปซอยเพิ่นนั่งจับป้ายนี่ โอ้ บ้านเลขที่ภูเขา เออ บัดนี้พ่อนั่นว่า โอ้ย ตอกถืกบ่ มันสิถืกมือผมได้ มานี่เบิ่งผมตอกเอง บ่เป็นหยัง เพิ่นว่ากูตอกเองก็ได้ เนี่ย บ้านเลขที่เพิ่นจั่งใดมันมีต่อลงมานี่ นี่ อีกนี่ 846 เอ้ย 263 กับ 48 เออ นี่ เพิ่นว่าบ้านเลขที่เพิ่น บัดนี้พ่อนั่นว่ามันสิอยู่บ่ล่ะ ตะปูนี่น้อยตอก อยู่ อยู่ เพิ่นว่า บัดนี้พ่อก็เลยว่า แสดงว่าเลขบ้านเลขที่เพิ่นนี่มันสิอยู่บ่ เพิ่นว่าตอกไว้มันก็อยู่แล้ว เพิ่นว่าจั่งซั้น จ้ะ พ่อก็เลยว่า คันเพิ่นว่าทำนี่บ่แม่นเลขสิอยู่บ่ พ่อก็เลยว่า ในนิมิตฝัน ตัวแดงๆ ข้างล่างนี่ล่ะพ่อ เออ 365 563 คือหยังคะ ใส่ นี่ตาราง ใส่ล่างนี่ จ้ะ โอ้ 365 ตัวนี้มาจากไสเว้ย 365 ที่พ่อว่า เรื่องผู้กินที่สอง อ๋อ ที่พ่อว่าไอ้ มีคนมาบอกว่าคันเสียบอกเอาตัวนี้มันออก มันออกไปแล้วอะนะ มันออกไปแล้ว ก็ได้ เพราะว่าดึงลงมาใส่กัน มันก็ยังมาอยู่นำนี่คือเก่านั่นน่ะ แล้วก็บอกว่ามีคนมากระซิบ คันมาตัวนี้ก็มานี่คือเก่านี่ แม่นค่ะพ่อ ตัวเดียวกัน ก็เลขตัวเดียว บ้านเลขที่เนาะ แม่น นี่เพิ่นว่าบ้านเลขที่เพิ่นใดนี่ ค่ะ เพิ่นให้พ่อนั่นนั่งจับ จับบ้านเลขที่จั่งใดเพิ่นไปตอกใส่กับเหง้าพอกใหญ่นั่นล่ะ จ้ะ พ่อเพิ่นว่า เออ ก็พอดีที่ซั่น กูสิได้นั่งสังเกตเบิ่งตัวเลขให้มันชัด นี่มันก็มีตัวนี้หยังวะ ค่ะ บัดนี้บ้านเลขที่ยังมีต่อลงมาอีกนี่ เพิ่นก็มา เออ ครับ สามตัวกับสองตัว แม่น ก็แค่นี้เอง เนี่ย แต่ตอนนี้ทำบ้านเลขที่ให้ปู่แล้วนะครับ จะรอ รอ โอ้ เลขที่ทำไว้แล้ว ตามฝัน ตามความฝันเลย เอาตามความฝัน แม่น ก็คือตัวนี้ ก็ให้พี่น้องพิจารณากันเอาเบิ่ง ครับ อ๋อ ก็จักมันสิจั่งใด สิแม่นหรือบ่แม่น ตอนนี้พ่อก็บ่ฮู้ใด เพราะว่าในนิมิตฝัน ก็มันบ่มีไผฮู้ไผเห็นคือว่าล่ะเนาะ ถ้าเพิ่นให้เฮาลูกเต้าเหล่าหลานก็ได้กินได้อยากนั่นล่ะ ครับ เออ สิถามว่าพ่อมั่นใจบ่ 100 เปอร์เซ็นต์ 1000 เปอร์เซ็นต์บ่ บ่ พ่อบ่การันตีปานนั้น ถ้าออกก็คือถืกเลยแหละ ถ้าบ่ออกก็บ่ได้เสียหลาย เพราะว่าเลขปู่มันมีแค่นี้เอง มันบ่หลายโต นั่นน่ะ พ่อก็เคยบอกอยู่ตลอดนั่นน่ะ เพราะว่าเลขอยู่นี่ ถ้าเพิ่นบ่มาเว้าให้ฮู้ พ่อก็บ่หาญบอกพี่น้องจั่งซี้นะ ค่ะ เออ คือพ่อบ่แม่นว่าสิเฮ็ดเลขด้วยคำนวณมา เฮ็ดเลขเกณฑ์มา บ่เอาแบบนั้น บ่เอา นะ เอาด้วยนิมิต เพิ่นสิให้เพิ่นก็เข้ามาบอกจั่งซี้ นั่นแหละ จากภูเขาล้วนๆ มาก่อนเนาะ แม่น ก็ได้ไปจับป้ายให้เพิ่นเนาะ บัดนี้เด้อ ก็พ่อสิมาคิดมั่นใจ ตอกแล้วบัดนี้ เพิ่นวางค้อนไว้ เพิ่นย่างเอามือปัดทางหลังเพิ่น เพิ่นย่างอวยหน้าสิลงมาทางบันไดเนี่ย พ่อก็ยังบ่ทันได้ออกมาจากหม่องตอกป้ายเด้ เพิ่นฮ้องขึ้น กูว่าเลขมันสิออก 63 หรือ 36 เพิ่นว่า เพิ่นฮ้องดังเด้ พ่อเพิ่นว่า โอ้ย ฮ้องดังแท้ แม่นพระได้ยินแล้วบ่น้อ เขาสิว่าผีบ้าล่ะ นั่น นี่มั่นใจแฮงๆ ตั้งแต่มื้อว่าเพิ่นพาไปตอกป้ายนี่ โอ้ ต่องวดเลย แต่ตัวนี้คือสิเป็นเลขปู่เองนั่นล่ะ บ้านเลขที่เพิ่น จ้ะ แต่ว่าตัวที่ใบแรกนี่คือว่าเขามาเขียนในป้ายรถให้ จ้ะ แต่ว่ามันก็ออกดูที่ใดในนั้นน่ะ ในดากรถน่ะ นี่โค้งสุดท้ายพ่อนะครับ อันนี้ก็ มื้อนั้นก็ออกเหมือนนั่น 64 6 หยังนั่น 46 45 น่ะ เนี่ย มีส่ำนี้เด้อ FC นะ มีบ่หลาย ก็มีแค่นี้เอง ครับ ชอบไปจัด ไม่ชอบก็ผ่านได้นะ เป็นแนวทางเท่านั้นนะครับ เบิ่งเอา ถ้ามักก็ซื้อเนาะ ครับ บ่มักก็บ่เป็นหยัง เป็นแนวทางให้ทุกงวด พ่อก็ให้ไป เป็นแค่แนวทางนั่นล่ะ ครับ พี่น้องฝันจังใดก็จับมาใส่กันเอา ถ้ามักก็จับมาใส่กันเอา ครับ โค้งสุดท้าย ตัวโค้งสุดท้าย แต่ว่าเลขงวดนี้พ่อก็ยังมักแฮงอยู่ล่ะ ครับ มักตัวใดคือมัก 64 นี่แฮงอีหลี มัก 465 แนวทาง ดีบ่ดีก็ออก 564 ก็ได้ โปรดใช้วิจารณญาณในการรับชมนะครับผม ครับ อ้าว สุดท้ายนี้พ่อก็ให้พร FC หน่อยครับช่วงนี้ ต้องขอบคุณคุณพ่อมากนะครับ อาจารย์แมว พ่อแมวนะครับทุกคนนะครับ ทีนี้พี่น้องถ้ามักก็ลองเบิ่งเนาะ ครับผม คือพ่อก็บ่ฮู้บ่เห็นเด้ คือในมันนิมิตคำฝัน ปู่เพิ่นพาไปตอกบ้านเลขที่ให้เพิ่น มันก็มีแค่นั้นแหละ บ้านเลขที่เพิ่น ทีนี้ก็ขอให้พี่น้องมีแต่ความสุขความเจริญเด้อ บ่ว่าสิไปทำมาหากินอยู่ต่างถิ่นต่างจังหวัด ต่างตำบลต่างอำเภอก็ดี หรือว่าเดินทางไปไสมาไส ขอให้ส่วนบุญส่วนกุศลนำคุ้มครอง ปกป้องรักษาญาติพี่น้อง บ่ว่าแต่สิเป็นพี่น้องพุ้นล่ะ อยู่แถวชายแดนก็ดี ได้หนีกันมาหอบสิ่งหอบของ ลูกเล็กเด็กแดงก็ดี บ่ว่าแต่สิเป็นพร้อมทั้งเจ้าหน้าที่ทหารก็ดี ขอให้ส่วนบุญส่วนกุศล สิ่งศักดิ์สิทธิ์นำไปคุ้มครองปกป้องรักษาญาติพี่น้องหมดทุกคนเด้อ บัดนี้ไปไสมาไสก็ให้มีแต่โชคแต่ชัย ทำมาหากินก็ให้เจริญรุ่งเรืองเด้ อย่าให้ทุกข์ให้จน เฮ็ดหยังลงไปก็ให้เจริญรุ่งเรือง เฮ็ดหยังลงไปก็อย่าให้ขาดให้เขิน ทรัพย์สินเงินทอง ไหลมาเทมาเด้อ บัดนี้ อ้าว ให้มันๆ ทุกคน สาธุ สาธุ ครับ ขอบคุณ FC ทุกคนทุกท่านนะครับ ที่ได้รับชมนะครับ วันนี้เราก็ได้แล้วนะครับ เลขอาจารย์แมวประมาณนี้นะครับ ทุกคนครับ อย่างที่เห็นนะครับ เลขอาจารย์แมวเราได้แล้วนะทุกคน ก็ประมาณนี้นะครับ ขอให้ทุกคนเฮงปังๆ รวยๆ ขอบคุณครับ สวัสดีครับผม